여러분 안녕하세요. 보스참즈TV의 참즈입니다. 오늘 해볼 것은 머더인데요. 제가 이게 한지 좀 많이 해가지고 이렇게 좋은 칼도 있고 이펙트도 있고 이렇게 레이저 총도 있고, 제가 지금 이렇게 돈은 11만원 있고, 이제 4만원만 더 모으면 이거 살 수 있어요. 이거 무지개 칼. 저는 여기 이거 갖고 있고요. 아, 이거 빼고 여기 이거 빼고 이거 빼고 나왔으면 좋겠다. 근데 여러분, 이거 무지개 이거 있죠? 이거 봐봐요. 이거 그냥 이렇게 짝대기예요. 짝대기. 저도 그 칼 들면 여기 위에서 레이저 같은 거 나오는 줄 알았는데 그냥 이거예요. 이거 끝. 그래서 저는 이거 두 개 빼고 나왔으면 좋겠어요. 이거는 있고 이거는 쓰레기니까. 뭐지? 나 이거 총인 줄 알았어요. 총. 이거 유니콘 칼. 이거는 화려한 칼. 4만원만 모으면 돼요. 무지개는. 끝났다. 이제 곧 시작. 맵 정해야지. 맵. 여기 있는 이거 스파클 푸른용 AZS 치면 여기 있는 거 가질 수 있어요. 이거 펫도 가질 수도 있고 검도. 여기는 어디지? 여기. 저는 아마도 지금 들어와가지고 시민일 거예요. 네, 그렇고요. 네, 지금 들어와서 아마도 시민일 거예요. 시민. 역시 시민. 야, 뼈다귀가 근력 운동하냐? 이 사람 초보인데 봐줘요. 초보도 열심히 한다고요. 크크크크. 크크크크크크로 빙뽕빵. 아이! 냠냠. 내 코인. 저기 넣어있다. 경찰은 뭐 하는 거야, 짜증나. 뭐야, 얘는 나보다 좋은 범인이. 입술 뜯어가지고 따가워 죽겠네. 빨리 4만원을 모아야 하기 때문에 도망치면서도 코인을 먹고 다닐 거예요. 입술 따가. 모바면 캠핑하면 뭐라는 거야? 모바면 캠핑하면 인정한다? 뭔 소리야? 야, 경찰 뭐하냐? 이겼다. 졌나? 이겼다. 졌네? 히어로 죽어서 그런가? 아닌가? 이겼나? 졌나? 이겼나 보다. 여기 히어로가 이기면 이렇게 뜨나 보다. 여기 오래된 마을. 펫 이름 법규. 뭐야, 여기? 왜 미역이 있어? 들어온 물이었구나. 절대 빠지면 안 되는 공간. 안돼.
죽었어요. 뭐야 여기 어디야? 뭐야? 아니 애들 다 고수냐봐. 경찰 뭐 하냐? 뭐도 죽여라 빨리 당장 버그로 숨어 있지 말고 경찰 빨리 일해라. 일해라. 됐다. 경찰 뭐하냐? 뭐도 죽여라 빨리 당장 버그로 숨어있지 말고 경찰 빨리 일해라. 거의 랩 수준. 왜 저걸 못 발견? 와 진짜 바보 같다. 팡! 뿅! 뿅! 아! 아... 어이 근접. 히어로 뭐 하냐? 시간 나갔네. 잠시만. 삐까삐까 삐까츄 어깨 해요. 자 이제 니네들 뭐니? 혹시 이거 혹시 개인 수원? 팡! 분념 척취 팡! 잠시만. 진짜 내 에임 실력을 위짐 유유 여자가 저렇게 잘해 유유. 여기 고수방 있는 것 같은데 아닌가? 아닌가? 뭐야?
오케이 머더 오케이 머더. 룰루랄랄라 나는 머더야. 룰루랄랄라 나는 머더야. 룰루랄랄라 나는 머더야. 룰루랄랄라 나는 머더야. 룰루랄랄라. 시간 나기 전에 저는 팡. 팍, 팍, 이렇게, 아이. 감히 내 걸. 안 돼! 유유유유유유유. 좀. 경찰이겠지? 아니 시민이겠지? 역시. 얼마지? 우와 여러분, 이제 2만원만 모으면 당신 승리예요. 자, 시간이 몇 분이 지나갔을까요? 12분? 오케이. 자, 그러면 이거 하고 막판하고 끝내겠습니다. 왜냐하면 저는 바쁜 사람이 아니거든요. 크크 루빙뽕. 크크크크. 돈 모으자 돈. 탱새끼야! 왜 돈이 안 모아지는 것 같지? 이상하네. 제가 아침에 같이 했던 형아는 이거 무지개 해머 나왔어요. 무지개 해머. 색깔 바뀌는 거. 저 이거 얻고 싶어요. 저도 이거 색깔 바뀌는 거. 뭐 나올까? 궁금하네. 응? 뭐 나올까? 뭐 나올까요? 자, 이제 막판 하고 끝내겠습니다. 여기. 오랜만에 여기 하자. 수영장. 오케이. 자, 여러분, 제가 이게 편집을 못할 수도 있으니까 알아서 잘 보세요. 여러분, 여기 이렇게 올라갈 수도 있어요. 그리고 이렇게 가면서 이렇게 하고 이렇게 해서 이렇게 할 수도 있답니다. 자, 이제 시간 문제가 아니에요. 자, 이제 뭐다 뒤졌어요. 이 사람이네요. 우와 좋은 거 많네요. 우와, 이 사람한테 보내볼까요? 이 사람 아이템 거래. 안돼. 따도 소리 지르고 있.
아 여러분 이번 판은 너무 쉽게 죽었으니까 몇이지? 딱 한 판만 더 하고 줄게요. 아 딱 한 판만 더 할게요. 딱 한 판. 아 딱 한 판만 하고 저 세상. 아 대충 오진다. 으, 으. 점프. 에이. 아 시민. 지금 얼마지? 그러면 여러분 제가 여러분 좀 끊었다 갑시다. 끊었다. 여러분 제가 네? 15만원 벌고 다시 캠을 키겠습니다. 그러면 이따가 봐요. 아니 이거 아니지. 이따가 봐요. 여러분 이제 보너스 게임 한 판 하고 15,000원을 모아봤습니다. 네, 15,000원. 자 여러분 구입할게요. 제발 구입. 아 제발 제발. 어허 어허 하하하하 미쳤나 임금들이. 하하하하. 아 진짜 썩을 것도 안 나오네. 아 진짜 이 자식들이. 이건 또 뭐야 이거 왜 이래. 여러분 들어와줬으니까 이 판만 하고 이제 끝낼게요 진짜로. 뭐야. 아 여러분 이제 엔딩하고 끝낼게요. 자 여러분 나가시기 전에 구독과 좋아요 그리고 유튜브를 보시고 밑에 구독 버튼이 회색으로 되어 있으면 아니 회색으로 되어 있으면 어쨌든 아니 좋아요 버튼이 회색으로 되어 있으면 파란색으로 되게 해주세요. 그리고 구독과 좋아요 말고 알림 설정까지 꼭 눌러주세요. 제가 이게 두 번째 영상이라서 좀 서툰데 그래도 여러분 안녕 바이.